บรรยากาศฝนตกฟ้าฮ้อง ฝนตกรินๆ ไปตลาดบ่ได้พี่น้องเอ้ย เดี๋ยวมื้อนี้นะคะ สาวหล้าสิพาทุกคนมาเฮ็ดนึ่งปลาใส่ผักหลายๆ นึ่งข้าวเหนียวฮ้อนๆ จ้ำแจ่วกินกับนึ่งปลา บอกเลยว่าเมนูนี้กินข้าวเบิดกระติบอีกแล้วค่ะ เพราะฉะนั้นแล้วบ่เว้าหลายยายห่างนะคะ ฝนเพิ่งหยุดตกกำลังรินปล่อยๆ เลยค่ะ ฟ้าวกางฮ่มไปเก็บผักก่อนสิมันสิตกลงมาอีก ผักในสวนของเฮาก็บ่อึดบ่อยากเลยนะคะ อีพ่อปลูกไว้ บักบวบข้างนี่ สองสามมื้อเก็บเทื่อหนึ่งก็ยังมีคือเก่า ไปใส่ต้มใส่แกงอ่อนดีดีค่ะ มีผักหลายอย่างเลยนะคะ ใส่ผักหลายๆ แฮ่งแต่แซ่บ พี่น้องเอ้ย กวางตุ้งมีอยู่สองต้น สาวหล้าก็เก็บมาเบิดเลยนะคะ พริกเฮาก็บ่ได้ซื้อนะคะ พริกป่านี่เป็นพริกต้นเก่า อีพ่อว่าสิไถแล้วก็ปลูกใหม่ มันก็ยังมีหมากอยู่นะคะ เสียดายก็เลยเอาไว้ถ้าเก็บกินก่อน ปลูกผักกินเอง เหลือกินก็ขาย บ่ได้ใส่ยาใส่ปุ๋ยนะคะ มันก็สิงามธรรมชาติประมาณนี้ค่ะ กินได้ปลอดภัย บ่มีสารพิษ ส่วนกะหล่ำปีนี่สาวหล้าซื้อมาได้ 2 อาทิตย์แล้วนะคะ มันก็ยังบ่ทันได้เน่า สาวหล้าก็เลยเอามาล้าง แล้วก็อาจสิเอามาหั่นใส่นึ่งปลานำ ปลาใส่ผักหลายๆ ของแท้เลยค่ะ บ่เน้นปลา แต่ว่าเน้นผัก ล้างผักเสร็จแล้วสาวหล้าก็สิมาบุบตะไคร้นะคะ เอาใส่นึ่งปลามันสิได้บ่คาว ข้างหม้อซึ้งเอาไว้ เอาใบตองฮองก่อนนะคะ แล้วก็ใส่ตะไคร้ลงไป ปลามื้อนี้จะเป็นปลาบ้านนะคะ เป็นปลาดุกบ้าน นี่หน้าฝนก็ดีแน่จักหน่อย บ่ค่อยได้ซื้อกับข้าวนะคะ ปูปลาหาจากธรรมชาติ ปลาดุกบ้านมื้อนี้สาวหล้าเอือบเกลือเอาไว้แต่เช้าแล้วนะคะ ใส่ปลาดุกลงไป แล้วก็ตามด้วยกะหล่ำ ปิดฝาเอาไว้ก่อนนะคะ รอให้ปลาดุกแล้วก็กะหล่ำมันสุกขึ้นมาจักหน่อยหนึ่ง สาวหล้าก็สิมาฝานเปลือกบักบวบเอาไว้ หั่นเป็นชิ้นพอคำประมาณนี้นะคะ เสร็จเรียบร้อยแล้วก็สิเอาไปใส่หม้อ ปลาดุกนาเนื้อเขาจะเหนียวกว่าปลาดุกเลี้ยงนะคะ เพราะฉะนั้นสาวหล้าก็เลยนึ่งให้เขาสุกๆ เปื่อยๆ ประมาณ 80% ได้ ตอนนี้ปลาดุกก็เริ่มสุกแล้ว สาวหล้าสิใส่บวบลงไปนะคะ บวบจะสุกง่ายที่สุด ก็เลยใส่เป็นขั้นตอนสุดท้าย พอจะใส่บวบลงไปแล้ว สาวหล้าก็สิใส่กวางตุ้ง แล้วก็มียอดผักแคจักหน่อยหนึ่งนะคะ ดอกแค แล้วก็ยอดผักปัง ปิดฝาเอาไว้ รอให้ปลาดุกของเฮาสุก 100% รอให้มันเปื่อยนะคะ รวมทั้งผักของเฮาก็สิสุกพอดี ความสุขของแม่บ้านอย่างเฮานะคะ มีของกินเต็มครัวเต็มบ้านแบบนี้คือความสุขที่สุดเลยค่ะ พริกสดๆ จากสวนแบบนี้นะคะ เด็ดขวนแล้วก็เก็บเอาไว้ในตู้เย็นกินได้หลายมื้อเลยค่ะ บ่ต้องไปเก็บหลายเทื่อ เด็ดขวนบักพริกเสร็จแล้วก็เอามาใส่กระทะนะคะ ใส่หอมแดงลงไปนำ เวลาขั่วพริกอย่าลืมเติมน้ำเปล่าลงไปจักหน่อยหนึ่งนะคะ เวลาขั่วเนี่ยบักพริกกับหอมแดงมันจะได้นิ่มไวๆ แล้วมันก็สิสุกง่าย ขั่วด้วยไฟกลางๆ นะคะ ขั่วกลับไปกลับมาจนกว่าพริกหอมแดงจะสุก พอตอนนั้นแล้วก็เอาไปใส่ครกได้เลยนะคะ วิธีการปรุงก็บ่มีหยังหลายนะคะ สาวหล้าสิใส่ผงนัวลงไปในขั้นตอนนี้ แล้วก็ตำทุกอย่างรวมกันให้มันละเอียด บักพริกไปเต็มครกอะยะ บ่ต้องย้านว่ามันเผ็ดเด้อพี่น้อง เพราะว่าบักพริกนี่มันเป็นบักพริกอ่อน อย่างบักพริกบ้านสาวหล้าบ่ค่อยเผ็ดปานใดนะคะ พอตอนนั้นแล้วเติมน้ำปลาลงไป บีบบักนาวลงไปจักหน่อยหนึ่งนะคะ เสร็จเรียบร้อยแล้วนะคะ อันนี้ผู้ใดจะใส่ก็ได้ บ่ใส่ก็ได้นะคะ แต่ว่าสาวหล้าสิใส่ลงไปเพื่อแต่งกลิ่นให้มันมีความหอมนะคะ เป็นหัวเชื้อแมงดา แต่ว่าอย่าใส่หลายนะคะ ใส่ลงไปจักหน่อยหนึ่งนะคะ เพื่อเพิ่มกลิ่นหอม นึ่งปลากินกับแจ่วแมงดานะคะ บอกเลยว่าแซ่บหลายอีหลีค่ะ ตักใส่ถ้วยนะคะ เอาไปกินกับข้าวเหนียว เมนูนี้เจริญอาหารอีกแล้วค่ะ ตอนนี้นึ่งปลาของเฮาก็สุกเป็นที่เรียบร้อยแล้วนะคะ ก่อนหน้านั้นเฮาใส่ผักลงไปเกือบจะปิดฝาหม้อบ่ได้นะคะ ตอนนี้ก็ยุบเป็นที่เรียบร้อยแล้ว ปรุงหม้อแล้วก็ตักเสิร์ฟเอาไว้ในถาดเลยนะคะ ปลาดุกสามสี่โต แต่ว่าผักนึ่งเต็มถาดอะยะเลยนะคะ นี่แหละค่ะที่บอกว่านึ่งปลาใส่ผักหลายๆ ของแท้ ส่วนมากถ้านึ่งปลาสาวหล้าจะใส่ผักหลายๆ แบบนี้แหละค่ะทุกคน บ่เน้นปลาแต่ว่าเน้นผัก ได้กินแนวแซ่บๆ ก็อย่าลืมพระในบ้านนะคะ นึ่งปลาสี่โต สาวหล้าก็สิแบ่งสองโตไปให้ตากับยาย ส่ำนี้ก็อยู่ได้แล้วค่ะ มาค่ะทุกคน กินข้าวกับนึ่งปลานำกันนะคะ คลิปนี้สาวหล้าขอตัวลาไปก่อนนะคะ เอาไว้เจอกันใหม่คลิปหน้า สวัสดีค่ะ